네, 각 교단의 신임 총회장 인터뷰를 이어가고 있습니다. 오늘은 기독교 한국침례회 최인수 총회장 스튜디오에 모셨습니다. 총회장님 안녕하십니까? 네, 감사합니다. 네. 자, 총회 후에 지난달 24일 제81대 총회장 취임 감사 예배를 드리셨습니다. 먼저 취임 소감부터 들어볼게요. 하나님께 감사드리고요. 또 저를 위해서 기도해 주시고 많이 협력해 주신 목사님들과 성도들께 진심으로 감사드립니다. 네네. 저는 그 총회장이 되고 나니까 예. 책임감이 팍 느껴오는 거예요. 특별히 제가 공약을 제시한 그 희망과 변화에 대한 그 공약을 잘 이행하면서 우리 총회에 새로운 비전과 신뢰감을 줘야겠다. 그런 각오로 이렇게 임할 것을 다짐합니다. 예. 자, 이렇게 취임 소감을 들어봤습니다. 지금도 이제 말씀을 해주셨는데요. 희망과 변화. 이 포부를 밝히셨습니다. 취임사에서. 그런데 사실 이 단어 하나하나의 무게가 상당해 보이는데 로고도 변경을 하셨잖아요. 이 희망과 변화를 강조한 이유가 특별히 있겠습니까? 네, 로고 문제는 이제 우리 교단에서 꾸준히 변경해야 된다. 그런 얘기가 나왔지요. 예. 근데 이번에 115차에서 과감하게 변경이 됐는데 아마 우리 교단의 새로운 그 상징을 위한 그 갈망이라고 봅니다. 네. 이제 순차적으로 이 로고를 변경해 나가는 작업을 하고 있습니다. 그리고 그 변화와 희망은 제가 이번에 우리 총회의 전체적인 공약의 핵심입니다. 네. 다시 말하면 지금 우리 교단 안에 일고 있는 그 약간의 어떤 불신 문제 이런 것에 대한 신뢰감을 줘야 됩니다. 네. 그리고 그럴 때 이제 신뢰받는 총회가 되고 우리 교단 안에 그 에너지와 역량들이 결집되는 것이죠. 그리고 이제 구조적으로 좀 모순된 부분들은 변화시켜야 되고 또 시대에 부응하는 그런 변화가 절실한 그런 전환점이라고 봅니다. 예. 그리고 그 안에 그 희망에 여러 가지 모토가 있겠지만 우리는 이제 그 희망을 보여주기 위해서 첫 번째로 11월 중에 전국 지방회장 간담회를 이미 진행하고 있습니다. 그리고 미래 세대에 대한 그런 비전을 제시하기 위해서 교단 안에 최초로 청년 연구소를 올해 설립합니다. 그리고 그 미래 세대에 대한 그 네트워킹을 조성해서 대비하고자 합니다. 예. 지금도 이제 뭐 간단하게 지금 희망과 변화를 위해서 뭐 간담회 또 청년연구소 이런 이제 좀 계획들을 이야기를 해주셨는데 앞으로 이런 희망과 변화가 이제 구체적인 사역들로 또 쭉 이어질 거 아니겠습니까? 그렇죠. 어떤 좀 계획들이 있습니까? 세 가지 정도를 이제 먼저 방향을 주고 있는데요. 첫 번째는 이제 다음 세대의 부흥입니다. 우리가 청년연구소를 설립한 것은 다음 세대의 부흥을 위한 데이터나 그 어떤 준비를 제공하는 소스가 되지요. 그리고 그 청년연구소로에서 제시한 여러 가지 방향을 통해서 우리는 그 다음 세대 교육과 캠프를 위해서 강화합니다. 그리고 그 변화하는 우리 세대들을 잘 수용할 수 있도록 그것을 프로젝트합니다. 지금 우리가 진행하고 있는 것은 그 미래 세대에 대한 특별히 이제 목회자, 선교사 자녀들을 인생 디자인 프로젝트를 우리가 준비하고 또 어학연수까지 다 이렇게 장학금으로 시켜서 준비시켜 주는 거죠. 둘째는 목회자 복지 부분입니다. 우리 교단 안에 새롭게 우리가 그 목회자들을 돕기 위해서 목회자 생계 위기 대출금도 준비하고 그다음에 1, 2, 3 한라인이라고 그래서 이제 여기서 어려운 부분들, 교회의 법률적인 부분, 실질적인 그런 문제가 생겼을 때 총회가 주도해서 상담하고 도와주는 그런 부분. 그 다음에 이제 가장 절실한 게 뭐냐, 목회자 연금 가입을 확대하는 겁니다. 이런 부분도 우리가 국민연금과 연계해서 실질적으로 목회자들이 목회에 집중하고 또 전도할 수 있도록 그런 부분을 총회가 실질적으로 돕는 것입니다. 그 다음에 세 번째는 미래의 목회에 대한 역량을 강화하는 것이죠. 아시다시피 지금 새로운
그런 시대가 됐지 않습니까? 그랬을 때 목회도 다양한 부분이 있어요. 보니까 돌봄 목회, 또 요즘 창업 목회도 있습니다. 그 다음에 우리가 빼놓을 수 없는 AI 디지털 부분을 접목하는 이런 목회, 이런 부분들을 실제적으로 우리가 그 교회들을 정해서 모델을 삼고 그 안에서 현장 목회자들이 실제로 적용할 수 있도록, 그리고 지속적인 목회를 계속 여기에 해갈 수 있도록 변화를 만들어가고 돕겠습니다. 그럼 지금 이제 말씀해 주신 그 내용들이 임기 내 중점 사역이라고 생각을 하면 되겠습니까? 어떻습니까? 네, 그렇습니다. 우리가 희망과 변화라는 것이 여기에 두고 있습니다. 네네. 이런 일들을 하려고 하니까 총회적으로 보면 이제 구조적인 그런 개선과 변화가 필요합니다. 그래서 규약도 좀 새롭게 정하고 이것을 제도화 안에 끌어들였기 때문에 이것이 교단 안에 정책이 되려면은 우리 지금 청년연구소라든가 그 다음에 미래 목회에 대한 이런 부분들이 교단 방향 안에 접목될 수 있도록 우리 대의원들의 마음도 결집시키고 그래서 전국 지방회장단 이런 간담회를 통해서 함께 이런 부분을 의견을 나누고 거기서 의견을 청취해서 교단에 접목해서 이 부분을 구현시켜 나갈 것입니다. 자, 그런가 하면 새 리더십에 기대하는 것 중에 하나가 바로 침신대 관련일 것 같습니다. 이 부분 어떤 구상을 갖고 계십니까? 우리 한국침례신학대학교는 우리 목회자와 선교사를 양성하는 산실이죠. 네. 그래서 그동안 여러 가지 뭐 이사 불신도 있었고 그리고 또 우리가 인정평가 유예에서 유예된 부분 이런 부분들이 굉장히 데미지를 받았습니다. 그러나 저는 이 위기를 기회로 삼으려고 합니다. 그래서 보다 투명한 그 객관적인 이사분들을 선정해서 파송하고 그동안에 좀 소통이 많이 부족했어요. 그래서 어떤 협의체를 우리가 학교와 그다음에 총회와 또 각 기관과 지방회와 또 성도들이 연계하는 그런 협의체를 구성해서 침례교를 건강하게 잘 살릴 수 있도록 최선을 다하고 총회가 주도해서 이 일을 하려고 합니다. 자, 침신대 관련 구상까지도 들어봤습니다. 이번에는요, 교단 차원이 아니라 좀 더 거시적으로 한국교회가 좀 당면한 과제들에 대해서 좀 이야기를 듣고 싶은데, 한국교회가 당면한 과제, 우선순위를 어떻게 좀 매기고 계신지도 궁금한데요. 하나는 신뢰 회복이고요. 그 다음에 또 하나는 다음 세대 위기 극복이라고 봅니다. 사실은 이제 교회가 사회로부터 많이 신뢰감을 상실했죠. 그래서 그런 부분들이 우리가 새로운 눈으로 봐야 되죠. 그것 때문에 복음의 문이 많이 닫히고 있죠. 그런 부분들이 사실 두려운 부분이고, 그리고 이 미래 세대의 이 극복 문제도 단순한 어떤 통계가 아니라 우리 목회 현장부터 위기가 사실은 상당히 불안 요인으로 작동하고 있습니다. 그런 부분은 우리가 반드시 해결해야 되고, 거기다가 저출산과 또 인구 절벽의 문제 이런 것들이 미래 한국 교회에 정말로 해소해야 될 가장 시급한 문제가 아닌가. 더 나가서 보면 이제 우리 미래 목회 사역자들이 충분히 준비되지 못한 상황에서 세대 교체가 일어날 때 지금 많은 충돌과 어려움이 있지 않습니까? 이런 부분들도 해결해야 되지요. 이것이 우리 한국 교회의 미래 문제를 해결해야 할 수 있는 그런 문제가 아닌가 이렇게 생각하고요. 우리 침례교단도 최근에 이런 대사회적인 어떤 신뢰 갈등의 문제를 해결하기 위해서 침례교 사회봉사단을 조직했습니다. 그래서 국가재난 현장에도 지금 가서 함께 동역해주고 또 사회에 소외된 이웃들을 돕고 섬기고 올해는 더 강화해서 종례적으로 많이 협력하고 있습니다. 그리고 우리 교단 안에도 보면 다음 세대 부흥위원회가 구성되어 있습니다. 그래서 실질적으로 다음 세대에 대해서 우리는 많은 역량들을 준비하고 기관들을 통해서 앞으로 우리 침례교단 안에 건강한 모델이 되고자 합니다.
신뢰 회복과 다음 세대의 위기 극복 두 가지를 꼽아 주셨습니다. 자, 이렇게 지금까지 이야기를 해주신 부분들을 위해서 사실 우리가 한 마음으로 기도해야 할 때인 것 같은데요. 끝으로 기도 제목 나눠주시고 오늘 이야기 마무리 짓겠습니다. 우리 교단 안이 화합과 신뢰로 하나가 되어야 됩니다. 네. 그래서 화합하는 총회, 연합하는 총회가 되기를 소망하고요. 그리고 우리 교단 안에 3,500여 교회가 다시 예수 그리스도의 복음의 능력으로 새로워지도록 기도해 주십시오. 많은 교회가 어려움을 겪고 있습니다. 그 가운데서도 하나님의 복음은 살아있고 능력이 있습니다. 그래서 다시 한번 우리가 희망으로 회복되고 변화 속에서 이 복음의 능력으로 부흥의 불길이 다시 타오르기를 간절히 기도해 주길 부탁하고 함께 기도하겠습니다. 네, 희망과 변화를 강조해 주셨습니다. 화합과 신뢰로 교단이 새로워지도록 시청자 여러분들께서도 기도해 주시면 좋을 것 같습니다. 네, 지금까지 기독교 한국침례회 최인수 총회장과 이야기 나눠봤습니다. 총회장님 오늘 말씀 고맙습니다. 네, 감사합니다.